귀에서 삐소리? 그냥 넘기면 진짜 위험합니다. 조용할 때 귀에서 삐소리 나시나요? 그거 그냥 스트레스나 피곤 때문 아니에요. 이명은 뇌와 청신경이 보내는 경고 신호입니다. 이명을 오래 방치하면 청력 손실, 우울증, 심지어 치매 위험까지 높아져요. 그럼 어떻게 해야 할까요? 첫째, 카페인과 소금 섭취 줄이기. 이건 이명을 더 악화시킵니다. 둘째, 밤늦게까지 이어폰 금지. 소리에 예민한 귀를 더 지치게 만들어요. 셋째, 조용한 방에선 잔잔한 백색 소음 틀기. 이명 소리에 집중되는 걸 막아줍니다. 그리고 3개월 이상 계속된다면 반드시 이비인후과 진료. 이명은 참는 병이 아닙니다. 지금 귀가 보내는 신호 무시하지 마세요. 화면을 2번 클릭하고 가족들 건강을 챙기세요.